do while loop. Do while loop அப்படிங்கிறது என்னன்னா, இது வந்து it is used to iterate a part of the code or a program several times. இதுவும் while loop மாதிரியே தான். அது வந்து எப்போ யூஸ் பண்ணுவாங்க, number of iterations ஃபிக்ஸ் ஆகாதப்ப நம்ம do while loop யூஸ் பண்ணிக்கலாம். பட் the main difference between while loop and do while loop என்ன அப்படின்னா, இதில் வந்து பார்த்தீங்கன்னா அட்லீஸ்ட் ஒன்ஸ் ஆகுது நம்ம இந்த பார்ட் ஆஃப் த கோட் வந்து எக்ஸிக்யூட் ஆகிடும். எதனால் அப்படின்னா, இது வந்து இந்த கண்டிஷன் வந்து எப்போ செக் ஆகும் அப்படின்னா, the condition is checked after the loop body. So at least once ஆது இந்த code வந்து execute ஆயிடுன்னு சொல்றாங்க. So நம்ம program பார்த்தோம்னா உங்களுக்கு புரியும். So syntax for the do while loop பார்த்தீங்கன்னா do code to be executed while condition. So a simple program plus do while so here just to do இதெல்லாம் நம்ம ஃபர்ஸ்ட் ஸோ டிஃப்ரென்ஸ் என்னன்னு பாருங்க. நான் ஹாய் அப்படின்னு சொல்லி ஃபஸ்ட்டு கொடுக்குறேன். அதுக்கு அடுத்தது ஒரு வேரியபிள் இனிஷியலைஸ் பண்ணிக்கிறேன். சி equal to 1 equal to 1 ன்னு சொல்லி இனிஷியலைஸ் பண்ணிக்கிறேன். இப்போ சியை நான் இங்கே இன்க்ரிமெண்ட் பண்ணுறேன். க்ளோஸ். இந்த இடத்துல while c is less than or equal to 5 or 6 வரைக்கும் எனக்கு print ஆகணும்னு கொடுத்துருக்கேன். ஓகே, ஸோ do code to be executed next to while condition. program save பண்ணிக்கலாம். do while the java save. so command prompt open பண்ணிக்கலாம். compile பண்ணலாம். c java c do while the java. okay, java space class name do while. இப்போ நமக்கு இந்த ஃபர்ஸ்ட் வந்து இந்த லூப் குள்ள do லூப் குள்ளார போகுது ஹாய். ஸோ ஒவ்வொரு தடவையும் 1 2 3 4 5 up to 6 வரைக்கும் நமக்கு இந்த ஹாய்ங்கிறது பிரிண்ட் ஆகிட்டே இருக்கு. ஸோ இப்போ ஒருவேளை இந்த கண்டிஷன் ஃபால்ஸாக இருந்துச்சுன்னா 1 is greater than 6, இந்த கண்டிஷன் ஃபால்ஸ். இப்போ நமக்கு என்ன நடக்கும்னு பார்க்கலாம். compile run. ஸோ நமக்கு ஹாய் அப்படிங்கிறது அட்லீஸ்ட் ஒன்ஸ் ஆகுது பிரிண்ட் ஆகும். ஸோ இதில் என்ன சொல்கிறாங்க அப்படின்னா, ஃபஸ்ட்டு டூ அப்படிங்கிற லூப்புக்குள்ளார ஒரு தடவை அந்த கோட் என்னவா இருந்தாலும் அந்த கோட் ஒன்ஸ் வந்து நமக்கு வந்து டிஸ்பிளே ஆகிடும். அதுக்கு அடுத்தது தான் நமக்கு கண்டிஷனே செக் பண்ணுது. ஸோ இட் இஸ் அ மெயின் டிஃப்ரென்ஸ் பிட்வீன் do while and while loop. ஸோ தேங்க்யூ.